హాయ్ అండి, వెల్కమ్ టు రామా ఇండస్ట్రీస్. ఇవాళ మనం స్టాల్ బ్రాండ్ లో ఉన్న గ్లాస్ లిడ్ విత్ హనీకోమ్ కడాయి అనేది చూపిస్తున్నాం. ఇది స్టార్టింగ్ సైజ్ వచ్చేసరికి మనకి 16 cm అండి. తర్వాత 20 cm, 24 cm, 26 cm అండ్ లాస్ట్ సైజ్ వచ్చేసరికి 28 cm తో ఎండ్ అవుతాయి. ఇవి టోటల్ 3 లేయర్డ్ స్టీల్ తో తయారైంది. లోపల మనం బయట కనుక గ్లాస్ చూస్తే స్టీల్ తో ఇట్లా కవర్ చేసి ఉంటుంది. ఎయిర్ వెంట్ అనేది రావడం జరిగింది. ఈ హ్యాండిల్స్ కూడా కూల్ రెసిస్టెంట్ హ్యాండిల్స్ అండి. ఎటువంటి హీట్ అనేది మనకి రాదు. టోటల్ ట్రైప్లే అండి, ఇంజెక్షన్ బేస్ అండ్ గ్యాస్ స్టవ్స్ మీద కూడా వర్క్ అవుతాయి. ఈ స్టాల్ బ్రాండ్ మెయిన్ ఏంటంటే అండి, డిష్ వాషర్ షేప్ కింద కూడా యూజ్ అవుతాయి. ఈ కెపాసిటీస్ స్టార్టింగ్ సైజ్ వచ్చేసరికి 0.800 లీటర్ నుంచి లాస్ట్ సైజ్ వచ్చేసరికి 28 cm అండి. 5 లీటర్స్ కెపాసిటీ దాకా యూజ్ చేసుకోవచ్చు. మన దగ్గర ఈ స్టాల్ బ్రాండ్ గురించి ప్రైజెస్ కావాల్సిన వాళ్ళకి స్క్రీన్ మీద ఉన్న నంబర్ కి వాట్సాప్ చేస్తే ఎంఆర్పి అండ్ ఆఫ్టర్ డిస్కౌంట్ షేర్ చేయడం జరిగింది. మరిన్ని అప్డేట్స్ కోసం మా పేజ్ రామా ఇండస్ట్రీస్ అయితే ఫాలో అవ్వండి.